Yeah. So, good morning, trainees. You are welcome to today's session. I welcome our beloved and the state officer, Sri Ramesh sir, Joint Director, Samagra Shiksha, Hyderabad. So, welcome, sir, for the today's session to interact with our trainees. As today is, we are going to start it online officially, but though we have started it a long back, sir, from June 1st onwards, we are conducting online classes morning for Telugu and English medium combinedly and afternoon for Urdu medium, sir. And not only our students and neighboring DIIT Nizamabad and Mahbub Nagar students are also joining in our, in our classes, sir. And another thing, we are uploaded all these classes on our YouTube channel, Vikarabad Rangareddy DIIT official channel, sir. Students, with us today, we have a officer of as a man of true spirit and true educationist with us, Sri Ramesh sir. He started his career as a teacher and he rise to the state level officer. Now he is entirely taking care of the Samagra Shiksha Abhiyan, which comes under everything, whatever the activities we are doing at the school level or in the DIIT level, sir is at the state level officer. And it is a great privilege for us today to have the officer like Ramesh sir. Ramesh sir is always worry about the quality education. And during the 2015-16, I think he started one online WhatsApp channel to train the teachers in English language, sir. Sir, students, it is a great innovation by our Ramesh sir when he was in DUO Rangareddy, and we also associated with the activities. Really, it's a great sir, and it was appreciated at the national level, and sir won award by the NUPA for that innovations. Now people are talking about the online and all these WhatsApp and all these things. So, sir has started it 5 years ago. Really, it's a great innovation, sir, for your innovative ideas and your zeal for the providing quality education to the children. Always is appreciable, sir. Really, we are grateful to you, sir, for accepting our request and to come over all the online to our trainees. I hope your message would be a great inspiration for them, sir. Thank you, sir. Charigar, you want to say a few things? Afterwards, sir. Sir, please, yeah. Ramesh, sir. Welcome, sir, please, sir. Now, yeah, request okay. To give the message to our trainees for their attendance in regular and their future responsibility as a trainee teacher. Sir, please, sir. Welcome. Okay, okay. Good morning, Andy. Janare Reddy Gariki, Ramesh Charigariki, staff, Tandri Guda, Namaste, Andy. చాలా హ్యాపీ అంటే నేను రంగారెడ్డిలో ఉన్నప్పుడు చాలా వరకు వికారాబాద్ డైట్ కు విజిట్ చేయడం జరిగింది. చాలా బాగుంటుంది బాత్ కాకపోతే కొంచెం ఇన్ఫ్రాస్ట్రక్చర్ విషయంలో కొంచెం ఇబ్బంది పడుతుండే వాళ్ళు. ఇప్పుడు మరి ఎట్లా ఉందో ఐ డోంట్ నో, బట్ నా రిక్వెస్ట్ ఏంటంటే ఆల్ స్టూడెంట్స్ ఈ ఆన్లైన్ అవకాశాన్ని బాగా సద్వినియోగం చేసుకోండి. ఈ పాండమిక్ సిచ్యుయేషన్ ఎప్పుడు అంటే క్లోజ్ అవుతుంది, ఎప్పుడు నార్మల్ స్థితికి వస్తుందని మనకు చెప్పరాని పరిస్థితులు ఉన్నాయి కాబట్టి ఈ ఆన్లైన్ క్లాస్ ను బాగా పర్ఫెక్ట్ గా సద్వినియోగం చేసుకోండి. ప్రధానంగా టీచర్స్ కావాల్సింది ఏంటంటే ఓపిక, తర్వాత ఎప్పటికప్పుడు డైలీ తన నాలెడ్జ్ ని అప్డేట్ చేసుకోవాలి. ఏదో ఉంది కదా, ఇంట్లోనే ఉంటున్నాం కదా, టైం పాస్ ఎట్లా అవుతుంది, ఎట్లా ఏంటి అన్నది కాకుండా బుక్స్ రీడింగ్ అనేది చాలా చాలా ఇంపార్టెంట్ అండి. మీ ఫ్యూచర్ లో మీరు టీచర్స్ కు అంటే ప్రొఫెషన్ ఎంచుకుంటున్నారు కాబట్టి నా రిక్వెస్ట్ ఏంటంటే ఆన్లైన్ క్లాసెస్ విన్న తర్వాత మీరు అంటే జనరల్ గా మీకు టీచర్ క్లాస్ చెప్తేనే వినాలన్నది మీకు ఉండకపోవచ్చు నాకు తెలిసినంత వరకు. అంటే సర్టెన్ ఏజ్ దాటిపోయింది కాబట్టి యూ కెన్ అండర్స్టాండ్ సెల్ఫ్ సెల్ఫ్ రీడింగ్ అన్నది మీరు అలవాటు చేసుకోవచ్చు, అలవాటు కావాలి కూడా. ఈ మీరు క్లాసు ఓకే రెగ్యులర్ గా వింటే మంచిదే, కాదనట్లేదు తప్పని పరిస్థితుల్లో మనం ఈ పొజిషన్ లో ఉన్నాం కాబట్టి సిచ్యువేషన్ లో ఉన్నాం కాబట్టి ఆన్లైన్ క్లాస్ ని బాగా సద్వినియోగం చేసుకోండి. ఎప్పటికప్పుడు మంచి మంచి స్టోరీస్ చదవండి, మంచి మంచి ఐడియాలిస్ట్ బిగ్ పర్సనాలిటీస్ ఉన్నారు, వాళ్ళ జీవిత చరిత్రలు కావచ్చు, మంచిగా ఇన్నోవేటివ్ గా ఉండే వాళ్ళు బాగా ఇన్స్పైర్ అయిన వాళ్ళ స్టోరీస్ చదవండి. బుక్స్ రీడింగ్ కావచ్చు, న్యూస్ పేపర్ కావచ్చు, అంతా కూడా పర్ఫెక్ట్ గా. నా రిక్వెస్ట్ ఏంటంటే మీ నాలెడ్జ్ ని ఎప్పటికప్పుడు అప్డేట్ చేసుకోవాలి. ఇంట్లో ఉండడం కాకుండా ఇది మన మంచి కోసం అనుకుని దీన్ని ఏ విధంగా సద్వినియోగం చేసుకోవాలి, మీకు ఏదైనా రానిది ఉంటే నేర్చుకోవాలి. ఇంగ్లీష్ లో ఫర్ ఎగ్జాంపుల్ సరిగ్గా మాట్లాడలేకపోతున్నాను, స్పోకెన్ ఇంగ్లీష్ ఒక 1 అవర్ 2 అవర్ చూసుకోవాలి.
ఇంకా రాయడం కావచ్చు, ఏదైతే ఏదున్నా కూడా మీరు ఈ ఈ టైం ని బాగా సద్వినియోగం చేసుకుని ఈ ఆన్లైన్ క్లాసెస్ బాగా మీరు సద్వినియోగం చేసుకుని ఫ్యూచర్ లో మంచి టీచర్ గా ఎదిగి మంచి భావి భారత పౌరులు తయారు చేయాల్సిందిగా రిక్వెస్ట్ చేస్తున్నాను. ఈ అవకాశం ఇచ్చినందుకు థ్యాంక్ యూ వెరీ మచ్. జానీ రెడ్డి సార్ కి థ్యాంక్ యూ సార్. మీరు డెఫినెట్లీ యువర్ మెసేజ్ వుడ్ డెఫినెట్లీ ఇన్స్పైర్ దెమ్ సార్. డెఫినెట్లీ ఐ హోప్ ఇట్స్ ఏ గ్రేట్ ప్రివిలేజ్ టు హావ్ యువర్ ప్రెజెన్స్ హియర్ సార్. రామాచారి సార్ రామాచారి థ్యాంక్ యూ సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. అడగానే మీరు ఓకే అన్నది సార్ మా పిల్లలకు బ్లెస్సింగ్ ఇచ్చినందుకు. తప్పకుండా సార్ మీ అడుగడలో మేము ఉంటూ కంపల్సరీగా మేము మా మా చేతనైన ద్వారా మేము పిల్లలకు మాక్సిమం సర్వీస్ చేయాలనుకున్నాం సార్. మీలాంటి వాళ్ళ యంగ్ డైనమిక్ లీడర్షిప్ లోపల తప్పకుండా మేము కూడా ముందుకు వేస్తామని అస్యూరెన్స్ ఇస్తున్నాం సార్. రియల్లీ సార్ వీఆర్ వెరీ ప్రౌడ్లీ సే సార్ జస్ట్ లైక్ యూ పీపుల్ లైక్ మాకు ఆప్షన్ ఉండడం అనేది చాలా గ్రేట్ సార్. ఐ వర్క్ నియర్ టు యూ సార్. నియర్ 15 డేస్ మీరు నాకు ఇచ్చిన అవకాశాన్ని నేను మళ్ళీ ఫ్యూచర్ లో ఇట్లా ఉంటారనుకుంటున్నాను సార్. క్వాలిటీ ఆస్పెక్ట్స్ యువర్ థింకింగ్ ద పర్స్పెక్టివ్ ఆఫ్ యువర్ ఐడియాలజీ రిగార్డింగ్ ఎడ్యుకేషన్ అండ్ ట్రైనింగ్ కు మీరు నిజంగా సార్ యువర్ రోల్ మోడల్ ఫర్ అస్ ఫ్రామ్ చెప్తున్నాను సార్. ఎస్ యంగ్ అండ్ డైనమిక్ నాట్ ఓన్లీ అప్రిషియేటర్ సార్ ద సేమ్ టైమ్ యువర్ అకాడమిషియన్ సార్ ట్రూలీ అకాడమిషియన్. ఐ నో సార్ ఇన్ రంగారెడ్డి no teacher can apply to for teacher award sir, but you you forwarded sir has forwarded and identified the persons to so district level sir. I am talking about district level sir. No teacher applied for the award sir district level. Only thing is sir identified some teachers trainer trains. I want to say one thing to you people sir. Daily at the prayer time sir is any one school sir will appears any one school attended any one school for prayer. So that is the greatness of sir. The quality morning hours DO Rangareddy unnappudu ee school lo eppudu sir untaru kada ante it is the way of conveying the message to people. No school kellu no regular time go adu kadu sir ganaku automatic unte evaru kuda bus stop la gaani teacher la gaani inka time avutundi bole gaani cheppi feel avutaru anamata. So that is the spirit ante oka role model la undalante chestu unte chusi nerchukunnattu undalu tappa నా అందరికి అందరు అటెండ్ కానీ పేరు అటెండ్ కానీ చెప్పడం కంటే సార్ ఉండండి మీతో అక్కడ మీరు ఒకరోజు కాకుండా సెకండ్ ఇయర్ థర్డ్ ఇయర్ లో కూడా ప్రదర్శన. సో దిస్ ఇస్ ద మెసేజ్ ఆఫ్ ఫ్రమ్ వి లెర్న్ సార్. సో రియల్లీ సార్ థ్యాంక్ యూ వెరీ మచ్ సార్. థ్యాంక్ యూ మీ యొక్క టైం స్పెండ్ థ్యాంక్ యూ అండి. థ్యాంక్ యూ సార్. జానీ సార్ థ్యాంక్ యూ ప్రిన్సిపల్ గారు థ్యాంక్ యూ అండి సార్. థ్యాంక్ యూ సార్ థ్యాంక్ యూ రైట్ సార్. ఎస్ ప్లీజ్ సార్. ఎస్ సో ట్రైనీస్ సారు రంగారెడ్డి డిఓలో డిఓ ఫస్ట్ సారు టీచర్గా ఉండే తర్వాత డిప్యూటీ ఎడ్యుకేషనల్ ఆఫీసర్ టెస్ట్ రాసి డిప్యూటీ ఎడ్యుకేషనల్ ఆఫీసర్ అయ్యాడు. తర్వాత ఈ వర్క్డ్ యాజ్ ఏ డిఈఓ రంగారెడ్డి అండ్ హైదరాబాద్. లేటర్ ఈ వాజ్ గాట్ ప్రమోషన్ యాజ్ ఏ జేడి. నౌ ఈజ్ ఏ అండర్ సమగ్ర శిక్ష అభియాన్ స్టేట్ ఆఫీసర్. సో దిస్ ఈజ్ హౌ ఈ హ్యాస్ కమ్ ఫ్రమ్ ఏ లైక్ హాజ్ ఓన్లీ లైక్ ఏ ordinary family and started his life as a teacher. But due to the great place he sir has, there is a provision, there is a power to do something for the society. So that is the great opportunity the sir has got it. And sir has started one WhatsApp group in 2014 to train the teachers in English language. So that is the great thing. We have to learn such a great people. Okay, now I request all of you make use of all the online classes so far whatever we have taught to you during this last 3 months. మనకు యూట్యూబ్ ఛానల్లో అన్ని అప్లోడ్ చేశాము అన్ని అంటే ఒకటి రెండు కొన్ని లేకున్నా మిగతా అన్ని కూడా ఏదైతే యూస్ఫుల్ ఉన్నాయి అవన్నీ కూడా ఉన్నాయి. తర్వాత ఇంగ్లీష్ సంబంధించినటువంటి ప్రైమరీ టీచింగ్ సంబంధించినటువంటి డ్యూరింగ్ దిస్ పీరియడ్ కాకుండా అంతకు ముందు మనం అప్లోడ్ చేసాం తెలంగాణ సంబంధించిన తెలంగాణ స్టేట్ గవర్నమెంట్ సంబంధించినవి చాలా ఉన్నాయి. ఐ డోంట్ నో హౌ మెనీ ఆఫ్ యూ హ్యావ్ విజిటెడ్. నియర్లీ ఒక 8 వీడియోస్ ఉన్నాయి ప్రైమరీ టీచర్ ప్రైమరీ స్కూల్స్ కి అండ్ హై స్కూల్స్ కి ప్రైమరీ క్లాసెస్ కి అబౌట్ ద టెక్స్ట్ బుక్స్ ఉన్నాయి అబౌట్ ద క్లాస్ రూమ్ ప్రాసెస్ ఉంది అసెస్మెంట్ ఉంది అన్ని ఉన్నాయి ఒక్కసారి మీరు. So I want you all to go through the videos every day. Oka video chudandi whatever the time you have. So you have, don't waste your data for unnecessary things except for this academic purpose, and make a notes. And if at all if you have any doubts you have to contact us during the online sessions,
ఇప్పుడు ఆన్లైన్ సెషన్లు మనకు రెండు రకాలు ఉంటాయి. ఒకటి మనమే డైరెక్ట్ గా చెప్పి మీకు చెప్పటం ఒకటి, రెండోది వేరే వాళ్ళు ఏమన్నా వీడియో చేసినప్పుడు వేరే మీకు మేము పంపించినప్పుడు యూ హ్యావ్ టు వాచ్ దోస్ వీడియోస్ అండ్ నెక్స్ట్ డే వీ విల్ ఇంటరాక్ట్ విత్ యూ. ఇంటరాక్షన్ ఎలా ఉంటుంది, మీకు ఏదైనా ప్రాజెక్ట్ వర్క్ ఇవ్వటం ఉండొచ్చు, మీకు ఏమన్నా వర్క్షీట్ ఇచ్చి నింపి ఉండవచ్చు, మీకు ఇక్కడ బ్రేక్అవుట్ రూమ్లో మిమ్మల్ని గ్రూపులు చేసి ప్రజెంటేషన్ చేయమనవచ్చు. సో డిఫరెంట్గా ఉంటాయి ఇవి అన్నింటిలో మీ పార్టిసిపేషన్ ఎలా ఉందో బేస్డ్ ఆన్ దట్ వీ విల్ అసెస్ యువర్ పర్ఫార్మెన్స్. కాబట్టి ఏదో వస్తున్నాం పోతున్నాం అని కాదు, క్లాసుల్లో ఉన్నదానికంటే ఇంకా ఎక్కువ ఇక్కడ మిమ్మల్ని మేము ఇండివిజువల్గా అసెస్ చేయడానికి అవకాశం ఉంది. సో కాబట్టి ఏమంటున్నానంటే మీరు రెగ్యులర్గా మనం మీరు ఐ ఇన్ఫార్మ్ యూ ఆల్ టు ఎన్రోల్ ఇన్ అవర్ టెలిగ్రామ్ గ్రూప్. సో టీచర్ ఎడ్యుకేషన్ తెలంగాణ అని ఉన్న మనం ఒకటి గ్రూప్ పెట్టాము, అందులో ఉండండి. మేము అన్ని గ్రూపుల్లో పెట్టడానికి వీలుండదు అన్నెసరిగా. ఉర్దూ మీడియం అయినా తెలుగు మీడియం అయినా ఇంగ్లీష్ మీడియం అయినా ఎవర్ ఇట్ మే బి, సో జాయిన్ ఇన్ దట్ గ్రూప్ అండ్ వాట్ ఎవర్ ద మెసేజ్ వీ పుట్ అందులో ఏది అఫీషియల్గా మేము పెట్టే, ఎందుకంటే మీరు ఏది పెట్టలేరు, ఓన్లీ యూ జస్ట్ రీడ్ అండ్ వాచ్ అంతే కాబట్టి మీకు అక్కడ ప్రొవిజన్ లేదు కాబట్టి వాట్ ఎవర్ ద థింగ్స్ దట్ వీ అప్లోడ్ ఇన్ దట్ గ్రూప్ యూ హ్యావ్ టు వాచ్ అండ్ యూ హ్యావ్ టు ప్రిపేర్ నోట్స్ అండ్ యూ హ్యావ్ టు డూ అకార్డింగ్లీ టు ద ఇన్స్ట్రక్షన్స్. ఓకే, సో దిస్ ఈస్ ద ఇంపార్టెంట్ ఏరియా ఐ వాంట్ టు ఇన్ఫార్మ్ టు యూ. అకార్డింగ్లీ యూ హ్యావ్ టు యాక్ట్. If you don't act accordingly, if you don't participate the expected level, so your perform, it will be reflected in your performance. Performance means in terms of your marks kavachu, your progress report kavachu, evaina gaani. So kabatti take it as an official from today onwards, whatever we have done so far, that is different. Now it is an official activities. So you have to actually involve these sessions. So whatever the instructions you receive accordingly, you have to follow. Chari garu, if at all you want to say anything, please. Chari sir. Yes sir. Friends, good morning principal sir and friends once again. Welcome to the session, and this is the first session of our as per our government of teacher education and Telangana government. They given the schedule for start new academic year for 2020-21 September 1st onwards. So I will say 3-4 on sub principal ga kaakunte nenu cheppina konni vishayalu entante, number 1, so daily oka memu konni sessions nenu gaani sar gaani teeskuntam, konni mana related topics vishayalo vere artham kuda cheppistam. Okati number 1, tamam urdu ministers office unnaje achatarale kevuto. So it is not the general classes. Every class should be linked with our syllabus only. Please keep in mind of you. Iske pehle bhi hum jo classes sunaye na aap logon ko dikhaye aur sunaye wo bhi pura link hai. Normal people kya bolte hai, wo link na hai sir, general bole na hai, galat hai wo. So har ek video, har ek session, har ek speaker is related to our education system only, number 1. Number 2, soon we are going to create a Google classroom. We are soon, within 3 or 4 days, within 1 day or 2 days, I will come out with my schedule. So we will prepare one Google classroom. So daily we have to post the whatever the material, number 1, PDF files or any other material related to your class subjects, number 1. Number 2, your assignments also you can upload in your in that Google classroom only, number 2. Number 3, if Google form is necessary to fill up the questionnaire regarding the any content or any concept, we can within the stipulated time, and hum jo time dete na aap logon ko wo time ke before diye to assess karte hai jidhar kyun to ek hi bar humko answer aaye to pura ek bar send kare to aapko Google form aap fill up karne ke baad submit kare to ek hi bar pura hamara jo students video wise aate hai to aane ke baad hum jo assess karte hai jidhar khali मल्टीपल चॉइस रहते ना, सो मल्टीपल चॉइस को एबीसी बोल के मालूम होते कितना लोग रिस्पॉन्ड दिए, कितना नाइस दिए बोल के मालूम होते. नंबर 2. नंबर 3, रिगार्डिंग द कॉन्सेप्ट्स आर सिलेबस वी विल प्लान माइसेल्फ एंड जानी सर विल सॉर्ट आउट ऑन मंडे व्हाट आर द सेशंस वी हैव टू टेक पेपर. वी हैव पेपर अप टू 5. पेपर 1 इज द प्रतिमा फिलोसफी आर रीसेंट ट्रेंड्स.
సెకండ్ సొసైటీ అండ్ ఎడ్యుకేషన్ సెకండ్ వన్ ఇంటర్ ఎడ్యుకేషన్ థర్డ్ వన్ ఇస్ స్కూల్ సొసైటీ అండ్ లీడర్షిప్ కి బారేమే అవర్ ఫోర్త్ వన్ ఇస్ ఈవిఎస్ ఫిఫ్త్ వన్ ఇస్ ఇంగ్లీష్ సిక్స్త్ వన్ ఇస్ ఆప్షనల్ పేపర్ సో బేస్డ్ ఆన్ ద అవర్ సిలబస్ ఓన్లీ వీ హావ్ టు డిజైన్ ద డైలీ క్లాసెస్ నెంబర్ వన్ నెంబర్ టూ కోయి బార్ వాళ్ళ నయాతో స్పీకర్ నయాతో హమ్ లోగ మ్యాక్సిమం కండక్ట్ కర్తే ఎక్స్ ఒరిజినల్ సెషన్ ఏక వీడియో జస్ట్ అవర్ ప్రిన్సిపల్ సర్ సెడ్ వి విల్ అప్లోడ్ వన్ వీడియో టు యూ పీపుల్ కంపల్సరీ యూ హావ్ టు వాచ్ అండ్ నెక్స్ట్ డే ఆన్ మార్నింగ్ ద సెషన్ వీ హావ్ టు డిస్కస్ 15-20 మినిట్స్ ఆన్ దట్ వీడియో ఓన్లీ సో యూ హావ్ టు నోట్ డౌన్ సో హర్ ఏక్ పేజ్ లిఖే కోర్స్ డేట్ నిక్లజే ఓ డేట్ మే ఓ క్యా క్యా సార్ లోగం బతాయా కౌన్ సా వీడియో అప్లోడ్ కరే ఓ దేఖ్ కే ఆప్కా రిఫ్రెష్ ఇస్ మే లిఖనా జీ హమ్ జో పూచ్తే నా హర్ ఏక్ గ్రూప్ మే డిస్కస్ కరకే ఓ చాట్ రూమ్స్ మే ఓ హమారా రూమ్స్ హై నా ఓ జూమ్ రూమ్స్ మే ఆప్ లోగం డిస్కస్ కరకే ఆప్కో ఏక్ ఏక్ ఆద్మీ ప్రెజెంట్ కర్నా జీ ఏక్ ఏక్ బార్ సో దట్ ఇస్ ద నెంబర్ టూ నెంబర్ త్రీ ఇస్కా పహలే భీ హమారే గ్రూప్ మే రఖే జీ ఈమెయిల్ కే బారే మే ఆల్రెడీ హమారా ప్రిన్సిపల్ సార్ కే పాస్ నియర్లీ అంటే హమారా పాస్ నెట్ మే నియర్లీ 70-80 మెంబర్స్ ఆర్ దేర్ ఫర్ గూగుల్ ఫార్మ్ మే ఆప్ లిఫ్ట్ కియా ఓ భీ స్టార్ట్ అవుట్ కర్తే జీ విత్ ఇన్ 2 డేస్ ఆర్ 3 డేస్ దట్ ఇస్ ఆల్సో థర్డ్ వన్ ఈస్ we will discuss and compulsory every day so how many people are joining how many people are left over and how many people are there giving the reflections we will note down ji har ek ek page rakhte hamara crs please maintain the attendance today onwards nazreen and second year college is nazreen ob yes sir haripriya english medium no tayaba not cr today onwards tayaba is not the cr only haripriya is cr and take one assistant from help of your friend amma haripriya third one vijayta enkapalli she is the cr for telugu media and take one more evaranna iskomani help iskoru bida so daily meer maintain cheyala meer oka notebook konukondi bida nenu double tharu isthanu meeku oka notebook maintain chesi date rayandi entha mandi vachara friend motta raaskondamma atla regular ga oka vaara roju maatram evaru regular option unnaro vaallaku manam information iddam phone chesi maatladam problem enti anedi so mottham meeda maaku telisipothunnam ikkada kabatti sir em cheppara ikkada oka pedda message ichcha sir ippudu today onwards you have to attend the online classes regularly you must follow the instructions posted in our telegram channel we will organize these classes in three ways number one videos first one is videos second one is direct zoom classes third one is watching video interaction on those videos so we have to discuss it every day amma so this is the schedule if you have any queries regarding this we will also discuss with you people after some time regarding timings so what we are planning 10 to 11 11 to 12 sessions are 10 to 11 or afternoon 2 to 4 so as per our schedule we will discuss now we will give the poll to you people daily first of all initially first 3 days or 4 days we are planning to conduct two sessions at least two sessions per day okay amma so first of all general common sessions almost all the urdu medium class already 50% was complete share everyone should join the classes with your name medium and roll number please this is important amma everyone should write your name on the participant list your name for example k ramachari and class with your name medium baazu telugu medium and roll number baazu so k ramachari telugu medium roll number 1 desa so this is your identification पहले नाम जी उर्दू मीडियम भी सेम अम्म इंग्लिश मीडियम तो हरिप्रिया रोल नंबर सॉरी इंग्लिश मीडियम ईएम तरह तो रोल नंबर 2 दैट्स ऑल अरे आर ओ एल एल एन वन नंबर लिखने की जरूरत नहीं है काले हरिप्रिया ईएम स्पेस 02 दैट इज रोल नंबर तो सिमिलरली नाज़नीन नाज़नीन उर्दू मीडियम रोल नंबर सम 5 लाइक दैट ओके अम्मा सो दिस इज द वे ऑफ रिप्रेजेंटिंग योर नेम ऑन द participant list so that we will able to see how many people are participated daily how many are attending so we will also some idea okay amma so one thing lastly but not least one attendance plus your reflections is equal to your awarded marks once again I am repeating here your regular attendance plus your reflections based on these two issues only we are going to award the marks we assess you people on the base of two items your attendance and your reflections so this is my my issues okay ma'am if you have any query you can ask now otherwise principal sir will interact with you people
చెప్పండి ట్రైనీస్ ఇప్పుడు మీకు ఏమైనా డౌట్స్ ఉంటే ఒకసారి చెప్పండి ఆన్ పర్టిక్యులర్ వీడియో యు హావ్ టు వాచ్ ద టెలిగ్రామ్ యు హావ్ టు అప్డేట్ యు హావ్ టు గెట్ ద అప్డేట్స్ ఫ్రమ్ ద టెలిగ్రామ్ అండ్ యు హావ్ టు ఫాలో ద ఇన్స్ట్రక్షన్స్ గివెన్ ఇన్ ద టెలిగ్రామ్ నెక్స్ట్ వన్ ఈస్ వాట్ ఎవర్ ద అదర్ టూల్స్ వి ఆర్ యూజింగ్ వి విల్ ఇన్ఫార్మ్ యు అండ్ డోంట్ వరీ అబౌట్ దోస్ థింగ్స్ అండ్ అండ్ అనదర్ థింగ్ ఈస్ some of you have not filled the earlier Google form and whoever already submitted their details are with us so if you want once again I will give the link and you have to fill all your details already those who haven't filled now you have got the chance to fill the form once again so that we can get your mobile number your email id your name your medium so that we can send the instructions to you through mail in future what we are planning is we will send you the information only through mails not in the group even whenever there is a class everything will be sent to you through the mail id that is why you have to give the clear mail id so that is important Chari garu, we will do one thing. We will send one more Google form in our group today, yes, and and all of you should freshly see which are using in force. Once again, you have to check your Google, your mail ID, and give those mail IDs. And second thing is mobile also. If the mobile is with you the number whichever the number is with you you have to give that mobile number or else if you don't have your own mobile you have to give your parents mobile number isn't it whenever we call just we have to get the response yes, so that should be the mobile number you must give it carefully yeah. Third thing is you have to mention your medium and your name clearly yes, isn't it as per the record don't write as you like so only as per the record these instructions you have to follow today we will after this session we will send you one google form separately again and all of you you have to fill the google form and send it by today itself and also send it to your friends those who haven't attended this class you can send it third one is during the online meeting you should not have the personal unnecessary comments or interaction through the chat individual chats I came to know some of you are chatting individually during the meeting it should not happen second thing is already we informed you the earlier you should come with your own name only you should not display any pictures any unnecessary things which may divert the attention of others fourth one is so whenever you are on the meeting you always should close your audio and whenever there is a chance or request and then you have to open and you have to speak so these things because when we are online you have to follow certain norms otherwise it causes a lot of disturbance for sake of one person yes. The entire 80 90 members of the class will be disturbed that is why as per the chance as per the need you have to speak and you have to unmute your audio so these instructions are common to all and you have to follow if you have any other doubts now you can interact and you can ask so before that I want to say one thing sir yeah one more I will add sir the trainees please whoever not joined in the Telegram group of pre-service teacher education, please join that group, number one. Because we will post only some issues on Telegram because always email open karne ke liye thoda time bhi lagte. So directive is Telegram, number one. Number two, email. So we will send the Google form to you people. All of you freshly, you can fill it and permanent, you can create one permanent email account. So don't try to number of accounts because passwords gurtunchukodaniki chaala ibbandi avutundi manaku kabatti okka mail correct gurtunchukondi dan password raasipettukondi inga daily offer open cheyandi endukante konni konni files ekkuva size unnappudu mb unnappudu ekku
సపోజ్ అయితే మీకు నోట్బుక్స్ కూడా పంపాలి అంటే మ్యాటర్ పంపాలి అంటే మీకు మెయిల్ అనేది బెస్ట్ అన్నమాట. నాట్ ఓన్లీ బెస్ట్, ఇంకా మీకు చాలా దాన్ని ఉపయోగాలు ఇంతమంది చెప్పాను ఒకసారి గుర్తుంది పిల్లలు మీకు 15 GB ఫ్రీ ఫైర్ మనకు కొత్త అకౌంట్కు. కాబట్టి దాంట్లో మీ ఫోటోస్ కానివ్వండి, మీ గూగుల్ ఫామ్స్ కానివ్వండి, మీ గూగుల్ స్లైడ్స్ కానివ్వండి, గూగుల్ పీపీటీస్ కానివ్వండి, యూ కెన్ అప్లోడ్ థౌజండ్స్ ల్యాక్స్ ఆఫ్ ఇన్ఫర్మేషన్ ఇన్ దట్ గూగుల్ డ్రైవ్. దట్ ఈస్ ద యూజ్ ఆఫ్ గూగుల్ అకౌంట్ నెంబర్ వన్. నెంబర్ టెలిగ్రామ్ ఆల్సో ఇట్ ఈస్ ద క్లౌడ్ స్టోరేడ్ మెమోరీ, కాబట్టి ఇది కూడా మీకు చాలా యూట్ అవుతుంది. దాంట్లో మీకు కళ్ళలో కొద్ది పెట్టినా కూడా మీకు మీ సిస్టమ్లో కానీ మీ యొక్క మొబైల్లో కానీ డేటా ఏం తీసుకోదు. కాబట్టి ఇది కూడా చాలా మంచి గ్రూప్ అమ్మ. సో అందరు కూడా మీరు ఖచ్చితంగా టెలిగ్రామ్ గ్రూప్లో జాయిన్ కానీ చూసుకోండి ఒకసారి మీ పేరు ఉందా లేదా టెలిగ్రామ్ గ్రూప్లో మన సార్ పెట్టినట్టు, లేకంటే సార్ కానీ నాకు సార్ పంపించేస్తే కానీ నాకు పంపిస్తే యూ విల్ యాడ్ దోస్ నెంబర్స్ ఇన్ ద గ్రూప్. ఓకే, దట్ ఈస్ ఆల్సో వన్ థింగ్. నెక్స్ట్ దే కెన్ జాయిన్ డైరెక్ట్లీ బేస్డ్ ఆన్ ద లింక్. ఓకే సార్, నైస్. Link so, is there, they can join directly. Rahmat, aap photo change karo ji, Rahmat bhai, aap photo change karke kali Rahmat usse RH aana, bas itna hai. Okay sir. Pragya, aap bhi dark, Pragya bida, Sangareddy, you would have. Shobharani, you would have marched kalama, PS, no symbols, only just normal. Charigaru, is it possible to give me co-host now? Sure sir, ayyo. Yeah. So that once again, trainees, once again, earlier also we have discussed this about the second year course outline. Ippudu manaku second year lo we have motham 10 papers unnai. Ante manaku 3 areas, one general papers antamu, rendodi methodology papers, moododi Value added co-curricular subjects. అందరూ రాసుకోండి, ఇది చాలా ఇంపార్టెంట్. 3 areas, మేజర్ ఏరియాస్. మనం అన్ని సిలబస్ అంతా ఒకటే రకంగా చూడొద్దు. వి హావ్ 3 areas. వన్ ఈజ్ జనరల్ పేపర్స్. జనరల్ పేపర్స్ అంటే ఈ పేపర్స్ చదివితే దిస్ నాలెడ్జ్ విల్ హెల్ప్ యూ ఇన్ యువర్ టీచింగ్ లెర్నింగ్ ప్రాసెస్, ఇన్ యువర్ అసెస్మెంట్, ఇన్ యువర్ అండర్స్టాండింగ్ ద చైల్డ్ అండ్ రెస్పాన్సిబిలిటీ ఆఫ్ ద టీచర్, హెచ్ఎం, స్కూలు, ఇవన్నీ అంటే టీచర్గా పనిచేయటానికి కావలసినటువంటి ఏదైతే ఉన్నాయో నాలెడ్జ్, ఇన్ఫర్మేషన్, స్కిల్స్, ఆల్ దీస్ యూ మే గెయిన్ త్రూ ద జనరల్ పేపర్స్. ఇందులో ఎడ్యుకేషన్ ఇన్ కాంటెంపరీ ఇండియా ఒకటి ఉంది. అంటే కాంటెంపరీ ఇండియాలో ఎడ్యుకేషన్ ఎలా ఉంది, గతంలో ఎలా ఉంది, ఇప్పుడు ఎలా ఉంది, ఎడ్యుకేషన్ యొక్క పర్పస్ ఏంటి, ఇవన్నీ కూడా రకరకాల అంశాలు చాలా మంది ఏం చెప్పారు, ఫిలాసఫర్స్, ఇవన్నీ కూడా ఇందులో ఉంటాయి. ఎడ్యుకేషన్ ఇన్ కాంటెంపరీ ఇండియా, సమకాలీన భారతదేశంలో విద్య అని తెలుగులో అంటాం మనం. రెండోది ఇంటిగ్రేటింగ్ జెండర్ అండ్ ఇంక్లూజివ్ పర్స్పెక్టివ్స్ ఇన్ ఎడ్యుకేషన్. సో ఇది ఇక్కడ ఏంటంటే ఇంటిగ్రేటింగ్ జెండర్ అండ్ ఇంక్లూజివ్ పర్స్పెక్టివ్స్ ఇన్ ఎడ్యుకేషన్ అంటే ఏంటి అంటే అందరికీ విద్య అందించడానికి ఏ విధంగా మనము ఇంటిగ్రేట్ చేయాలి, సమైక్యపరచాలి జెండర్ గాని తర్వాత అండ్ ఇంక్లూజివ్ పర్స్పెక్టివ్. ఇంక్లూజివ్ అంటే వివిధ రకాలైనటువంటి గ్రూపులు ఉంటాయి, సామాజికంగా, ఆర్థికంగా, లేకపోతే డిజేబుల్ పరంగా మహిళలు ఉంటారు, ట్రైబల్స్ ఉంటారు, వీళ్ళందరికీ వాళ్ళని ఇంటిగ్రేట్ సమైక్యపరచడం ఎలా, సంఘటితం చేయటం ఎలా అనేది సమ్మిళిత విద్య అంటాం. ఇంటిగ్రేషన్ అంటే ఇవన్నీ కూడా ఒక రకమైన. సో కాబట్టి సమ్మిత విద్య, తర్వాత స్త్రీ విద్య, ఇవన్నీ కూడా సంబంధించిన అంశాలు ఇందులో ఉంటాయి, వాళ్ళ యొక్క నీడ్స్ ఏంటి ఇవన్నీ. నెక్స్ట్ థర్డ్ వన్ ఈ స్కూల్ కల్చర్ లీడర్షిప్ అండ్ టీచర్ డెవలప్మెంట్. దిస్ ఈజ్ ఇంపార్టెంట్, అంటే ప్రొఫెషనల్ డెవలప్మెంట్. ఒక ప్రొఫెషనల్గా ఉండటానికి స్కూల్ ఎలా ఉండాలి, హౌ స్కూల్ కెన్ క్రియేట్ ఎన్ అకాడమిక్ అట్మాస్ఫియర్ టు ప్రొవైడ్ ఎడ్యుకేషన్. కల్చర్ అంటే ఏంటంటే ఇప్పుడు మన ఇంట్లో మనకు ఒక కల్చర్ ఉంటుంది, ఎవరు ఏం పని చేయాలి, ఎప్పుడు లేవాలి, ఏమి తినాలి, ఏమి చేయొద్దు, పక్కమొట్టుతో ఎలా ఉండాలి. సో దిస్ ఇస్ అవర్ కల్చర్. మన ఫ్యామిలీ కల్చర్ ఉంటుంది, సొసైటీలో కల్చర్ ఉంటుంది. సిమిలర్లీ స్కూల్ ఆల్సో విల్ హ్యావ్ ఎ కల్చర్. కొన్ని కామన్గా స్టేట్ గవర్నమెంట్ తర్వాత ఇవన్నీ ఫాలో అవుతాము, కొన్ని మనకు లోకల్గా ఉన్నటువంటి అవసరాల తగ్గట్టుగా ఆ స్కూలు కొన్ని సంవత్సరాల నుంచి ఏదైతే ఫాలో అవుతున్నాయో కొన్ని యాక్టివిటీస్, కొంతమంది హెడ్మాస్టర్స్, కొంత ఇన్నోవేటివ్, ఇవన్నీ కూడా ఒక దే హ్యావ్ దియర్ ఓన్ కల్చర్. అందుకనే ఒక స్కూల్కి ఇంకొక స్కూల్కి చాలా వేరియేషన్ ఉంటుంది. మనకి ఎట్లా ఒక ఫ్యామిలీకి ఇంకొక ఫ్యామిలీకి ఎట్లా ఉంటుంది, లాట్ ఆఫ్ వేరియేషన్. ఇట్ డిపెండ్ అపాన్ ద కల్చర్ ఆఫ్ ద స్కూల్, ద పీపుల్ హూ వర్క్డ్ దేర్.
So this is more important. We cannot have the same culture in all schools, but some extent they may be the same, but the majority areas are different. And the school lo una teachers kalis panchetamu pillalo yokka discipline vala understanding ivanni school ki teda untayi kabatti asalu ela undali anedi school culture lo school leadership teacher gaani teacher as a leader for the entire institution. Teacher is a leader to guide the students, and every student should become a leader. Daniki em cheyochu teacher development ante ippudu teacher professional development teacher ela training attend kavali ekkadi nunchi sources nunchi aina ame motta knowledge ni improve chesukovali em em strategies upay ivanni kuda school culture leadership and teacher development manam ee madhya kalamlo pettina webinars anni kuda ippudu speakers guest speakers tho pilipichina anni kuda ivanni kuda ee moodu paper la kinda vastayi ivanni kuda meer gamaninchandi prathidi kuda meer ardham chesukunte ఈ అన్నిటికి సంబంధించింది ఇప్పుడు మనం మాక్సిమం చాలా కవర్ చేశాం బట్ ఇన్ స్పైట్ ఆఫ్ దట్ అగైన్ వి విల్ టచ్ అప్ ఆన్ ఈచ్ అండ్ ఎవరీ ఆస్పెక్ట్ సర్ 50-60% ఆఫ్ సిలబస్ కి వి కవర్డ్ సర్ యా వి కవర్డ్ అంటే కరెక్ట్ గా చూస్తే ఈ లెసన్ ఈ యూనిట్ ఈ టాపిక్ అట్లా తెలవదు కానీ బట్ ఓవరాల్ ఇఫ్ యు వాచ్ ఆల్ ద వీడియోస్ ఎస్పెషల్లీ మీరు చూడండి అభ్యాధ్యాలయ కృష్ణ గారు ఒకసారి వీడియో చూడడం వల్ల ఒకసారి అసలు మ్యాథమెటిక్స్ క్లాస్ ఎలా ఉండాలి లాంగ్వేజ్ క్లాస్ ఎలా ఉండాలి చాలా అద్భుతంగా చెప్పాడు ఆయన అది చాలు అది ఎంటైర్ మీకు మీకు అన్ని కూడా యా పేపర్ అంతా కూడా ఇంకొకటి ఏంటంటే బీయింగ్ ఏ టీచర్ ట్రైనీస్ మీరు ఏం చేయాలంటే ఇంత ముందు చాలా సార్లు చెప్పాను డోంట్ వరీ అబౌట్ ద టెక్స్ట్ బుక్ డోంట్ వరీ అబౌట్ ద సిలబస్ అండ్ ఆల్ ఇప్పుడు ఏ క్వశ్చన్ కైనా మీరు అంటే కొన్ని సైడ్ హెడ్డింగ్స్ పెట్టుకొని మీరు రాయగలగాలి యూ షుడ్ బి ఇన్ ఏ పొజిషన్ టు అండర్స్టాండ్ ద క్వశ్చన్ అండ్ యూ హావ్ టు క్రియేట్ యువర్ ఓన్ ఆన్సర్ బేస్డ్ ఆన్ యువర్ అండర్స్టాండింగ్ మీ నోట్స్ ఇవన్నిటిని దృష్టిలో పెట్టుకొని మీకు నాలెడ్జ్ అంతా కూడా అక్కడ రాయాలి తప్ప ఈ క్వశ్చన్ కి ఆన్సర్ నాకు వచ్చిందా రాదా అని వర్రీ కావద్దు ఎందుకంటే టీచర్ ఎడ్యుకేషన్ కి దేర్ ఇస్ నో ఫిక్స్డ్ సిలబస్ ఫిక్స్డ్ టెక్స్ట్ బుక్స్ ఏమి ఉండవు ఏంటంటే మనకు ఏదో కన్వీనియంట్ కోసము తెలుగు అకాడమీ పుస్తకాలు ఇస్తున్నాము అంతేగాని బట్ ఇట్ డజంట్ రిఫ్లెక్ట్ ద ట్రూ స్పిరిట్ ఆఫ్ ద అకాడమిక్ యాక్టివిటీస్ ఇది సొంతంగా టీచర్ చేసేటువంటి ఇన్నోవేటివ్ గా ఆలోచించి అల్టిమేట్ గా పిల్లలకి ఆ అకాడమిక్ స్టాండర్డ్స్ ఆ లెర్నింగ్ అవుట్కమ్స్ రావాలి సో దట్ ఈస్ ద ఇంపార్టెంట్ ఆస్పెక్ట్ అంతేగాని ప్రతిదీ అల్ల నుంచి రాసి మార్కులు వస్తే మార్కులు కూడా నాట్ ద క్రైటీరియా టు అసెస్ యువర్ పర్ఫార్మెన్స్ కాబట్టి మార్కులు ఎక్కువ వచ్చిన వాళ్ళు గొప్ప మార్కు తక్కువ వచ్చిన వాళ్ళు అట్లనే కాదు బట్ హౌ యు ఆర్ పర్ఫార్మింగ్ హౌ యు ఆర్ పార్టిసిపేటింగ్ హౌ యు ఆర్ రిప్రజెంటింగ్ దట్ ఈస్ మోర్ ఇంపార్టెంట్ నువ్వు ఏ విధంగా ఇప్పుడు మనకు రకరకాల మనకు ప్రాజెక్ట్ వర్క్ అసైన్మెంట్స్ ఇంటరాక్షన్లో మీరు ఎట్లా పార్టిసిపేట్ అవుతారు మీ అండర్స్టాండింగ్ ఏంటి దట్ ఈస్ మోర్ ఇంపార్టెంట్ ఫ్యూచర్లో కూడా న్యూ ఎడ్యుకేషన్ పాలసీలో కూడా మనకు చెప్పారు ఇప్పుడు టీచర్ యొక్క రిక్రూట్మెంట్ పాలసీ మారుతుందని ఇప్పుడు మనం డిఎస్సిలో ఏదో కోచింగ్ పోయి క్వశ్చన్ ఆన్సర్స్ ఏదో కొన్ని బిట్లు 1000 బిట్లు బట్టి పడితే అందులో డిఎస్సిలో తర్వాత టిఆర్టీలో సెలెక్ట్ అయినట్టు కాదు అగైన్ దేర్ విల్ బి ఇంటర్వ్యూ అగైన్ దేర్ విల్ బి లెసన్ డెమాన్స్ట్రేషన్ ఒక లెసన్ ఒక టాపిక్ మీద హౌ యూ ప్రెజెంట్ ద వే యూ ప్రెజెంట్ ద వే యూ ద మెటీరియల్ యూ ప్రొవైడ్ ద వే యూ ఇంటరాక్ట్ విత్ యువర్ స్టూడెంట్స్ యువర్ ఆల్ ఓవరాల్ యువర్ అండర్స్టాండింగ్ అబౌట్ దట్ పర్టికులర్ లెసన్ అండ్ యువర్ అపియరెన్స్ అండ్ యువర్ యాక్టివిటీస్ ఎవ్రీథింగ్ విల్ బి కౌంటెడ్ కాబట్టి ఈ ట్రైనీస్ ఇది అందుకనే టీచర్ ఎడ్యుకేషన్ అనేది చాలా వ్యాస్ట్ అనేది ఇప్పుడు దీనికి ఇక్కడ ఇంత ఇంత అనేం కాదు సో ఇట్ ఈస్ టోటల్లీ అబౌట్ యువర్ యువర్ పర్ఫార్మెన్స్ సో కాబట్టి అది జనరల్ పేపర్స్ నెక్స్ట్ కమ్స్ టు ద మెథడాలజీ పేపర్స్ ఆల్ ఆర్ యు ఆర్ అవేర్ ఆఫ్ ద సెకండ్ ఇయర్ లో మనకు పెడగాజీ ఆఫ్ ఇంగ్లీష్ అట్ ప్రైమరీ లెవెల్ ఒకటి ఉంది పెడగాజీ ఆఫ్ ఈవీఎస్ ఒకటి ఉంది తర్వాత మూడోది పెడగాజీ ఆఫ్ ఎలిమెంటరీ లెవెల్ సబ్జెక్ట్స్ అంటే 8th క్లాస్ వరకు తెలుగు ఇంగ్లీషు మ్యాథ్ సైన్స్ సోషల్ స్టడీస్ ఇది మీకు ఇంట్రెస్ట్ ఉండే తీసుకోవచ్చు ఇది తీసుకుంటేనే నెక్స్ట్ మళ్ళీ బీఈడి కనట్లో ఏమీ లేదు బీఈడి ఒకవేళ ఫ్యూచర్లో మీరు బీఈడి చేయదలుచుకుంటే దట్ ఈస్ డిఫరెంట్ ఇక్కడ మీకు ఏ సబ్జెక్ట్ అయితే ఇంట్రెస్ట్ ఉంటుందో దాంట్లో ఇంకొంచెం వర్క్ చేయటానికి అవకాశం ఉంటుంది అంతే తప్ప
it doesn't mean that you have to choose according to your intermediate and your future plan anedi kaadu mee future lo degree chesthe naaku etla upayogapadudani aalochinchoddu lekapothe naaku intermediate lo bypc undiga nenu science e theesukovali mathematics theesukovadu anedi ledhu naaku hcc undiga nenu social studies theesukovalane em kaadu it is up to you whatever the subject you like then you can sir shall we add one more thing in the Google form sir yes this is also sir optional sir this is optional ade yeah. This is not a common this is optional modo pedagogical modo methodology subject is optional evaraina okate teeskovali any one of the optional subject from the five subjects unnai manaku telugu english maths science and social studies ivi manaku methodologies ivi chala important ee modati moodu paper la yokka mottamu ఆ యొక్క అవగాహనని ఇక్కడ మీరు రిఫ్లెక్ట్ చేయాల్సి ఉంటుంది ఇక్కడ ఈ మెథడాలజీ వెన్ యు ఆర్ గో టు స్కూల్స్ అండ్ ప్రాక్టీస్ ద టీచింగ్ నెక్స్ట్ వాల్యూ యాడెడ్ కో కరిక్యులర్ ఈ కో కరిక్యులర్ అంటే సెపరేట్ గా ఏం కాదు ఇవన్నీ కూడా యు హావ్ టు ఇంటిగ్రేట్ ఇన్ ద మెథడాలజీ సబ్జెక్ట్ వెన్ యు ఆర్ గోయింగ్ టు స్కూల్ యు హావ్ టు ఇంక్లూడ్ దీస్ ఐడియాస్ ఏంటంటది వర్క్ అండ్ ఎడ్యుకేషన్ వాల్యూ ఎడ్యుకేషన్ లైఫ్ స్కిల్స్ and yoga physical health and education deento paatu self development courses andulo rendu unnai towards self understanding anedi okati unnadi tarvata ante self understanding self and self development course lo oka towards the self understanding okati so ee maadiriga value added courses aithe unnayo papers work education value education yoga physical you have a separate టీచింగ్ ప్రాక్టీస్ వీటి కొరకు ఉన్నాయి ఒక్కొక్క దాంట్లో మీరు ఒక్కొక్క ఐదు ఐదు లెసన్ చేయాల్సి ఉంటుంది లెసన్ ప్లాన్ రాయాల్సి ఉంటుంది వీటికి కూడా ఎక్సెప్ట్ ద టెన్త్ పేపర్ ఇస్ డిఫరెంట్ ఓన్లీ జస్ట్ టువర్డ్స్ అండర్స్టాండింగ్ సెల్ఫ్ ఇది యాక్చువల్గా టూ ఉండాలి ఒకటి ఉన్నది ఫస్ట్ ఇయర్లో కూడా ఉంది సెకండ్ ఇయర్లో కూడా కంటిన్యూ అవుతుంది దీంతో పాటు మీకు అసెస్మెంట్ రికార్డు ఇక్కడ మెథడాలజీలు మూడు ఉన్నాయి కాబట్టి ఇక్కడ మూడు కూడా ఉంటాయి అసెస్మెంట్ రికార్డ్స్ సిసిఈ అంటే కంటిన్యూస్ కాంప్రిహెన్సివ్ అసెస్మెంట్ ఇంగ్లీష్ కి ఒకటి ఈవిఎస్ కి ఒకటి ఆప్షనల్ మీరు ఏది తీసుకుంటే అది నెక్స్ట్ యాక్షన్ రీసెర్చ్ రికార్డు దీనికి కూడా ఒక 20 మార్క్స్ ఉన్నది మీకు ఇది కూడా చాలా ఇంపార్టెంట్ మీరు తీసుకున్న మీరు స్కూల్కి వెళ్ళినప్పుడు ఏదైనా ఒక ఒక ఆస్పెక్ట్స్ లో మీరు ఒక యాక్షన్ రీసెర్చ్ చేసి దాన్నంతా కూడా రికార్డ్ చేయాల్సి ఉంటుంది ఆ రికార్డుకి 20 మార్కులు నెక్స్ట్ క్లాస్ రూమ్ అబ్జర్వేషన్ ఎన్ని మెథడాలజీ పేపర్లు ఉన్నాయో అన్ని క్లాస్ రూమ్ అబ్జర్వేషన్ పేపర్ ఉంటాయి అది కూడా స్మాల్ రికార్డు మీరు ఒకటి ఇంగ్లీష్కి ఒకటి ఈవీఎస్కి మూడోది ఆప్షనల్ సబ్జెక్ట్స్ సో ఇది మొత్తం ఐదు రికార్డులు ఉన్నాయి ఇక్కడ సిసిఈ రికార్డులు మూడు క్లాస్ రూమ్ అబ్జర్వేషన్ యాక్షన్ రీసెర్చ్ ఒకటి నాలుగు క్లాస్ రూమ్ అబ్జర్వేషన్ ఐదు ఇంగ్లీష్ అండ్ ఈవీఎస్ మూడోది ఇది క్లాస్ రూమ్ అబ్జర్వేషన్ జర్నల్లు ఆప్షనల్ సబ్జెక్ట్ అంటే మొత్తం ఇక్కడ రికార్డ్స్ ఆరు రికార్డ్స్ ఉన్నాయి మనకి ఇక్కడ ఓకే సో దిస్ ఈస్ ద టోటల్ కోర్స్ డీటెయిల్స్ ఇందులో సబ్మిటివ్ ఎగ్జామ్స్ ఉంటాయి అన్ని కూడా ఈ 10 పేపర్లకి మీకు 9 పేపర్లకి సబ్మిటివ్ ఎగ్జామ్ ఉంటుంది తర్వాత ప్రాక్టికం కూడా అన్నిట్లలో ప్రాక్టికం అసైన్మెంట్స్ మనము ప్రాజెక్టు ఉంటాయి అన్నిటికీ 20-20 మార్కులు ఉన్నాయి తర్వాత అసైన్మెంట్స్ కొద్దిగా వీటికి మార్కుల్లో ఒకదానికి 20 ఇట్లా 10 20 10 ఇట్లా ఉన్నాయని చూడండి ఇక్కడ వాల్యూ యాడెడ్ కోర్స్ మాత్రము ఇందులో 20 ఇందులో ఈక్వల్ గా ఉంటాయి ఇక్కడ టోటల్ మార్క్స్ ఇక్కడ ఇదంతా కూడా థియరీ అంటే ఇక్కడ మార్క్స్ ఇక్కడ టోటల్ గా 100 కి ఈ విధంగా డివైడ్ చేస్తాం ఎక్స్టర్నల్ ఎగ్జామ్ 60 సబ్మిటివ్ 10 ఫీల్డ్ బేస్డ్ ప్రాజెక్ట్స్ 20 అసైన్మెంట్స్ 10 టుగెదర్ 100 ఈ మొత్తం కూడా ఈ ఆరు పేపర్ల వరకు ఇంతే ఉంటాయి ఈ ఆరు పేపర్లకి మొత్తం కూడా ఇంతే ఉన్నాయి తర్వాత వీటికి సెల్ఫ్ డెవలప్మెంట్కి వీటికి ఎగ్జామ్ ఉండదు కాబట్టి ఇక్కడ చూడండి ఎక్స్టర్నల్ ఎగ్జామ్ లేదు అందుకని 00 ఉన్నాయి వీటికి ఏముంటాయి సబ్మిటివ్ ఉంటుంది ప్లస్ ప్రాజెక్ట్స్ అసైన్మెంట్ ఉంటాయి కాబట్టి వీటికి 50-50 దీంట్లో పైన 100 ఉంటే వీటికి 50 ఉంటాయి ఇక రికార్డ్స్కి ప్రాక్టీస్ టీచింగ్ కాబట్టి అందులో ఇక్కడ ఇక మెథడాలజీ చూడండి ఇక్కడ 40 ఉన్నాయి సో ఇక్కడ ఇంగ్లీష్కి మాత్రము 80 ఉన్నాయి 80 ఎందుకంటే మీకు క్లాస్ 1-2కి ఒకటి ఉంటుంది 3-4-5కి ఉంటుంది కాబట్టి 40-40-80 ఉంటాయి తర్వాత ఇదేమో 40 ఈవీఎస్ అంటే 3 నుంచి 5 కాబట్టి 40 మార్కులు
అంటే ఒకటే ఉంటుంది అన్నట్టు, ఒక ఫైనల్ ఎగ్జామ్ ఉంటుంది. దీనికి మాత్రం రెండు ఉంటాయి, రెండు క్లాసులు చెప్పాలి దీనికి ఒకటి, తర్వాత దీనికి ఎలిమెంటరీ లెవెల్లో కూడా ఒకటి ఉంటుంది. సో మొత్తం ఈ విధంగా నాలుగు ఫైనల్ లెసన్స్ ఉంటాయి మీకు. ఇవే మీరు ఈ నాలుగిటిని మీరు టీచింగ్ ప్రాక్టీస్లో కూడా దీన్ని ఫాలో కావాలి. వీటితో పాటు మూడు మనకు ఈ వాల్యూ యాడెడ్ కోకరికులర్ ఉన్నాయి, అవి మూడు ఉన్నాయి. వాల్యూ వర్క్ ఎడ్యుకేషన్ ఒకటి, దానికి ఒక 20 మార్కులు ఉంటాయి. తర్వాత వాల్యూ ఎడ్యుకేషన్ లైఫ్ స్కిల్స్కి 20, దీనికి ఒక 20. దీనికి ఫైనల్ ఎగ్జామ్ ఉండదు కానీ ప్రాక్టికం ఉంటుంది, అంటే ఫైనల్ లెసన్ ఉంటుంది, ప్రాక్టీస్ టీచింగ్ ఉంటుంది. తర్వాత ఇక మీకు తెలుసు రికార్డ్స్, ఈ అసెస్మెంట్ సిసిఈ రికార్డ్కి 10-10 మార్కులు, మూడింటికి 3 పదులు. తర్వాత దీనికి వచ్చేసి యాక్షన్ రీసెర్చ్కి ఒకటి 20 స్పెషల్గా ఉంటాయి ఇవి. మిగతా అది క్లాస్ రూమ్ అబ్జర్వేషన్కి 10-10-10. సో క్లాస్ రూమ్ అబ్జర్వేషన్, రిఫ్లెక్టివ్ జనరల్, ఈ రెండు రాయాలి ఇందులో. ఒకటి క్లాస్ రూమ్ అబ్జర్వేషన్ అంటే ఏంటంటే, ఒక 5 మంది మీరు, 5 మంది కానీ 10 మంది కానీ, అంటే మీరు 5 మెంబర్స్ మీ ట్రైనీస్ వాళ్ళు చేసిన, వాళ్ళు టీచింగ్ చేసినప్పుడు డ్యూరింగ్ ద టైమ్ యూ హ్యావ్ టు మేక్ ఏ అబ్జర్వేషన్ అండ్ మేక్ ఏ నోట్స్ ఆన్ దేర్ టీచింగ్ అండ్ యువర్ రిఫ్లెక్షన్స్. దీంతోపాటు ఎవ్రీడే మీరు క్లాస్ రూమ్ టీచింగ్కి వెళ్తారు కాబట్టి మీ రిఫ్లెక్షన్స్ కూడా రాయాలి. కరెక్ట్, రెండు రకాలు, ఒకటి క్లాస్ రూమ్ అబ్జర్వేషన్ చేసింది ఒకటి, అండ్ రిఫ్లెక్టివ్ జనరల్ అంటే మీరు రెగ్యులర్గా మీరు ఎలా చేస్తున్నారు, మీకు ఎలాంటి అనుభవాలు వస్తున్నాయి, ఏ విధంగా, హౌ యు ఆర్ గోయింగ్ ఫార్వర్డ్, వాట్ కైండ్ ఆఫ్ ప్రాబ్లమ్స్ యు ఆర్ ఫేసింగ్, హౌ యు ఆర్ రిజాల్వింగ్, హౌ యు ఫీలింగ్ హ్యాపీ అబౌట్ ద స్టూడెంట్స్ ప్రోగ్రెస్ అండ్ వాట్ థింగ్స్ యు వాంట్ టు డూ మోర్, ఇవన్నీ రిఫ్లెక్టివ్ జనరల్లో రాయాల్సి ఉంటుంది. ఇది రోజు చేస్తేనే తప్ప లాస్ట్కి రాస్తా అంటే కాదు. రిఫ్లెక్టివ్ జనరల్స్ ఎప్పుడు రెగ్యులర్గా రాయాల్సి ఉంటుంది, అంతేగాని వేరే వాళ్ళ కాపీ తీసుకొని నేను రాస్తా అంటే కాదు. సో ఈ విధంగా మీకు టీచింగ్ ప్రాక్టీస్కి 300 మార్కులు, తర్వాత ఇక్కడ ఎగ్జామ్కి మొత్తం కూడా 360, ఇక్కడ 90, 200, 150 మొత్తం కలిపి మీకు సుమారు 2400 ఎంత అవుతుంది చారి గారు? ఇక్కడ మొత్తం 800+ 1 సార్ 800 సార్ 1. యా ఓకే, దిస్ ఈస్ ద టోటల్ మార్క్స్. సో ఇవి ఇంటర్న్షిప్ డీటెయిల్స్ మీకు ఫస్ట్ ఇయర్లో ఉన్నట్లే సెకండ్ ఇయర్లో కూడా ఉంటాయి, కాకపోతే మెథడాలజీలు డిఫరెంట్, బట్ ద స్ట్రక్చర్ విల్ బి ద సేమ్. ఫైనల్ లెసన్ ఉంటుంది, టీచింగ్ ప్రాక్టీస్ ఉంటుంది. సో టీచింగ్ ప్రాక్టీస్కి మామూలుగా మీకు 20 మార్కులు ఉంటాయి ఈవీఎస్లో, ఇంగ్లీష్లో 20-40 మార్కులు ఉంటాయి. అట్లనే అప్పర్ ప్రైమరీలో ఆప్షనల్ సబ్జెక్ట్లో కూడా 20 మార్కులు ఉంటాయి. ఫైనల్ లెసన్కి అంతే, ఇక్కడ థియరీకి అంతే ఉంటుంది. ఇక్కడ మామూలుగా మీరు రెగ్యులర్ టీచింగ్ ప్రాక్టీస్కి అంతే ఉంటుంది. ఇవి ఎలా ఉండాలి, ఇవన్నీ కూడా మీకు బహుశా బుక్స్ ఇచ్చారా వీళ్ళకి? మనం ఇచ్చినాం కదా ట్రైనీస్, మీకు అకాడమిక్ క్యాలెండర్ ఉందిగా మీ దగ్గర? సో ఐ థింక్ యూ హ్యావ్ టు ఫాలో ఇట్. అవన్నీ చదువుకోండి, ఒకసారి చదువుకుంటే మీకు క్లియర్గా తెలుస్తుంది. సిలబస్ కూడా యూ కెన్ గో త్రూ ఇట్, సిలబస్ కూడా మీకు ఈజీగా అర్థమవుతుంది. లేకుంటే మేము మళ్ళీ ఒకసారి పెడతా సిలబస్ అంతా కూడా గ్రూప్ లో పెట్టేస్తే, మీకు కావాలనుకుంటే మీరు ఒక్కొక్క పేపర్ వైజ్ గా అసలు ఏముంది, ఏం చేయాలి అనేది కూడా క్లియర్ గా ఉన్నది. మీరు కూడా అవన్నీ చదవండి. ఎస్ ప్లీజ్. Here I want to say one new word, sir. This is not new word, but basically we know already, but we have to focus on that word, sir. That is micro teaching. This is an online situation. So schools kabhi reopen hote hain, mujhe hum logon ko nahi malum ji, lekin aap logon bhi internship karna 20 din 3 times aisa, so 20+20+20. Now we are focus on micro teaching. So micro teaching mein jo kya hai, take one small concept by using TLM or anything or direct objects. ఎందుకు రబ్బా నువ్వు ఉద్దరకై మాట్లాడుతావు పాల్గా బాలరాజు? సో యూ హావ్ టు ప్రెసెంట్ సో అప్ టు 5 to 10 minutes అమౌంట్. సో బేస్డ్ ఆన్ యువర్ పర్ఫార్మెన్స్ వి ఆర్ గోయింగ్ టు అవార్డ్, ఈవెన్ దో నాట్ అవర్ సెల్ఫ్, ఈవెన్ దో యువర్ ఫ్రెండ్స్ ఆల్సో. సో ప్లీజ్ వెన్ ఎవర్ వి ఆర్ గివింగ్ ఆన్ ద ఈవీఎస్ ఆర్ ఇంగ్లీష్ ఆర్ ఆప్షనల్ పేపర్, సో వీ హావ్ టు ఫాలో ఆల్ దీస్ బికాస్ ఆల్రెడీ సమ్ ఉర్దూ మీడియం సమ్ ఎక్స్పోజర్ ఆన్ మైక్రో టీచింగ్. So really they did some PPT and they used some TLM and they presented something, but that is unofficial. But in these days we have to follow micro teaching. Sometimes some day, weekly one day or 2 days we'll
conducts only sessions on the micro teaching only. So this is the one thing. Yes, sir. Please. Okay. Now you can express your views, doubts, and clarifications, if at all. समझ में तो आ गया सर, और ग्रुप में मैसेजेस भी रखे कि सर कल से हम लोगों को डेली ज्वाइन होना है और अटेंडेंस भी जरूरी है, तो सर सब तो ज्वाइन होते सर। और सर हम लोगों को गेस्ट लेक्चरर रहेंगे सर, हम लोगों को आते अभी अपने मत बोलो, लेकिन क्लासेस चलते आपको बस इतना ही, वो डायरेक्ट तरफ से आपको क्लासेस नुकसान नहीं होते, बस इतना ही आपको जिम्मेदारी हो चाहिए ना। आपको क्या चाहिए, गेस्ट फैकल्टी चाहिए और क्लासेस चाहिए? Sessions. Maybe 40 minutes or 1 hour, don't worry. But thing is, maximum how much concepts you gain, that is important. Okay, sir. But you have to maintain some notebook, 100-page notebook. Please note down important points and share afterwards, number one. Because some people are not coming to join the sessions, so they have to follow some instructions. That's why your role is very major role, amma, crucial. Just take attendance and write all the numbers you have to maintain. Day-wise. If not, suppose you have some problem to join the session. Again, you have to assign some other people, friends. Okay? Okay, sir. Good. Okay, sir. Pragya, you can give some help also to Haripriya. No problem. Or Aishu. Anybody? Okay. And next, Vijayata. Good morning, sir. Yeah, Vijayata, good morning, Amma. Sir, daily any sessions, please, Kuntar, sir? Any sessions, Kuntar, Meru?